వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్ ఫన్నీ బాయ్స్. ఈరోజు వీడియో వచ్చేసేది అంటే నేను సెల్ఫీ స్టిక్ అయితే ఆర్డర్ చేసేసిన. టచ్ చేసేది ఈ అన్బాక్సింగ్ అయితే ఏంటి బాబా అన్న ఇంకోసారి అన్న ఈ అన్బాక్సింగ్ అయితే చేద్దాం. మనం చేసినది ఇదే అన్నమాట సెల్ఫీ స్టిక్. ఇది కావాల్సి వస్తే మీకు చూపెడుతున్నా అన్నమాట. ఇది అన్నమాట స్టిక్. ఇది లైట్ అన్నమాట. కౌనరతు ఏంటండి అరాచకం? ఆరాలు అయితే బాగుంది ఓకేనా. ఇక్కడ కావాల్సిన డిస్క్రిప్షన్లో టీవీలో ఇది మన బ్లూటూత్ కనెక్షన్ అన్నమాట. ఓకే గైస్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇలాగే మీరు సపోర్ట్ ఇవ్వండి. ఓకే.